އަސްލު މިހާރު ވަރަށް ކުރުކޮށް ވިދާޅުވަންޏާ ރިހާކުރަކީ އޭގެ ޒާތުގަ ކޮންކަހަލަ އެއްޗެއްތޯ؟ އެ ރަނގަޅު އެއްޗެއް އިނގޭތޯ. އަޅުގަނޑު ކާން ނުވާ އެއްޗެކޭ ނުބުނަމޭ އަޅުގަނޑު. ފާހަގަ ކުރެވޭ ހަމަ ފުޑް އެންޑް ޑްރަގް އޮތޯރިޓީ އެއަކީ ހަމަ ދުންދަޑިއެކޭ ބުނާނީ. އެކަހަލަ ގޮތަކަށް އޮންނާނެ. އެހެން އެމީހުންނަށް ފުޑްގެ މުހިއްމުކަން ނޭނގޭތީވެ ކަންނޭނގެ ވަރަށް ދަށްކޮށްލާފަ އެއްކައިރިކޮށްފަ ހުންނާނީ ގިނަ ފަހަރު. ޕޮސިބަލް ހަމަ ރާއްޖޭގެ އެކި ބަލިތައް ގިނަވުމާ، ކެންސަރު ބަލިތައް ގިނަވުމާ، ކޮންމެސް ކަހަލަ ރިލޭޝަނެއް އޮވެދާނެ މި ކަންތައްތަކާ. ފުޑްގެ ސަބަބުން ހަމަ އެ ކެވޭ މިސާލަކަށް ބަލި ޖެހިފަ ހުރި މީހަކު ފުޑް ތައްޔާރު ކުރުމާ، އެކަހަލަ ބައިވަރު ކަންތައްތައް އެބަ އާދޭ. ދެން ހަމަ އަނެއް ބައެއް ތަންތަނަށް އިންސްޕެކްޓަރ ކަންނޭނގެ އަޅުގަނޑު ވަންނާނީ ކޮންތާކަށް ކަމަށް ހަމަ ރެންޑަމްކޮށް ގޮސް ވަންނަން އެބަ. ވަދެފަ އަމިއްލައަށް އެބަ އިންސްޕެކްޓް ކުރަން. އެހެންވީމަ އަނެއް ފެނުން ހަމަ ވަރަށް މިހެން މިހެން ހަދާފަ ދާތައް ފުހެލާފަ ގޮސް ފުށްގަނޑު މޮޑޭ ތަނާ ހަމަ އެތަންތަން ފެނިއްޖިއްޔާ އެއްވެސް ބޭފުޅަކު ނުވަންނާނެ ރެސްޓޯރެންޓް. އެކަމް ފަހުން ހަމަ އަނެއް ދެކޮޅު ހެދީ ހަމަ އަޅުގަނޑާ ދިމާއަށް ހަމަ އެއްޗިހި ވެސް ކީ މީހުން ފަހުން ހަމަ ތެންކިޔު ބުނެ ފަހުން އައިސް. އެ އެމީހުން ވިސްނާދިނީ އެ މީހުންނަކާ ދެކޮޅަކަށް ނޫން އަޅުގަނޑު މިއުޅެނީ. އެމީހުންގެ ބިޒްނަސް ޕްރޮމޯޓް ކަން ވާނެ.